వైజాగ్ సింహగిరిపై అంతర్జాతీయ యోగా దినోత్సవం సన్నాహాలలో భాగంగా బుధవారం ఎంపీ భరత్, మాజీ ఎమ్మెల్సీ మాధవ సింహాచలం దేవస్థానం ఈవో వేండ్ర త్రినాథరావు నేతృత్వంలో ప్రత్యేక యోగా శిక్షణ కార్యక్రమం నిర్వహించారు. రాజగోపురం ఎదురుగా ఆలయ అధికారులు, సిబ్బంది ప్రాణాయామం, ధ్యాన పద్ధతులు, యోగాసనాలు చేస్తూ అవగాహన కల్పించారు. అనుభవజ్ఞులైన శిక్షకుల ఆధ్వర్యంలో యోగా శరీరానికి, మనస్సుకు కలిగే లాభాలు వివరించారు. ఈ కార్యక్రమం జూన్ 21న జరగనున్న యోగా దినోత్సవానికి ప్రారంభం సూచికగా నిర్వహించబడింది. పర్వతాసనము మన వెన్నెముకకి చాలా మంచి ఆసనము. అలాగే సీనియర్ ప్రాక్టీస్ వారికి వెంటనే నిర్మించే ఆసనాలు లెఫ్ట్ లెగ్ యొక్క పాదాన్ని పడే ఆసనం. ఈ ఆసనం చాలా అద్భుతంగా చేశారు. అమృతాసనం బాగా చేశారు. ఈ ఆసనం కూడా అలాగే